소리치료는 외부 음원을 지속적으로 청취하여 이명에 대한 집중력을 낮추는 재활법인데요. 주로 백색 소음과 같이 인위적으로 생성된 소리들이 많이 활용되는데, 이는 작은 크기의 음량으로도 이명을 차폐하는 데 있어 효과적이기 때문입니다. 최근에는 삐 하는 순음의 변조를 통해 생성된 소리치료음이 기존의 백색 소음과 비교했을 때 이명 크기를 줄이는 데 더 효과적이라는 연구가 보고되었습니다. 하지만 대부분에게 순음 변조된 소리치료음이 효과적이었으나 몇몇에게는 백색 소음이 여전히 더 효과적이었습니다. 따라서 개인마다 느끼는 효과적인 소리치료음이 다르기 때문에 개개인에게 적합한 소리치료음을 찾는 것이 중요합니다.